పాము స్వభావము కాటేస్తుందని తెలిసి దాన్ని దూరంగా అయితే పెడతాము. అలానే మనిషి స్వభావం అనేది తెలియకుండా వాళ్ళని నమ్మేసి వాళ్ళు చెప్పిన మాటలు విని బోల్తా పడిపోతాం అన్నమాట కదా. ఎందుకంటే నాకు తెలిసినంతవరకు మనకు కోపంగా మాట్లాడి ఈడు మనకు శత్రువు అని తెలుస్తుంది కదా, వాళ్ళతో అయినా కొంచెం మాట్లాడొచ్చు, బాగుండొచ్చేమో. కానీ కొంతమంది ఉంటారు నవ్వుతానే అసలు వాళ్ళు మొత్తము గొంతు కోసేసి ప్రాణం మొత్తం పోయేంత వరకు కూడా తెలీదు వాళ్ళు మనకి ఇలా చేశారా అని. అలాంటి వాళ్ళు కొంతమంది ఉంటారు. అలాంటి వాళ్ళతో కొంచెం జాగ్రత్తగా ఉండాలి. ఎందుకంటే వాళ్ళు చేసేది మనం మంచితనము అని ఒక ముసుగులో చేస్తూ ఉంటారు. అలాగా పాముకు ఎంత పాలు పోసి పెంచినా లాస్ట్లో అదేమో విషమే కక్కుతుంది. ఇది వాస్తవం. కాబట్టి దానికైతే అమృతం రాదు.